세라예요. 좀 넓은 장으로 옮겨줬어요, 지금. 근데 아무튼 많이 컸죠. 상당히 많이 커. 털도 복실복실하고, 털도 이보세요. 복실복실. 혹시 코에 점도 있어요. 점도 생겼어요. 코에 점도 있어요. 어디서든 알아보겠네요. 코에 점이 있죠? 응. 어디서든 알아보겠네요. 어디서든 알아봐요. 세라예요. 많이 컸어요. 상당히 많이 컸답니다. 세상에서 가장 작은 닭이죠. 근데 상당히 많이 컸어요. 안녕하세요. 누구예요? 안녕하세요. 쪼기도 해요, 이제. 살짝 쪼기도 하고, 털도 고르기도 하고, 상당히 많이 컸답니다. 누구예요, 누구? 조그맸었는데, 구하기에서 태어나서 정말 많이 컸네요. 걸어 올라오고 있어요. 걸어 올라오고 있어. 걸어 올라오고 있어요. 안녕하세요. 걸어 올라오고 있어요. 아이고. 날기도 하고 상당히 활발해요. 그리고 지금은 이제 한 7시쯤 자서 다음날 아침 7시쯤 일어난 듯 하더라고요, 얘가. 네, 아무튼 털이 많이 나서 이제 겨울을 무난히 날 듯 합니다. 올라오고 있네요, 올라오고 있어요. 안녕하세요. 올라왔어요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 휴대폰까지 올라왔네, 휴대폰까지 올랐어요. 휴대폰까지 올라오셨어요. 복실 잘 알고요. 그 다음에 쫓아다니기도 하고 하는 편이라 아무튼 또 찍어서 보여드리도록 하겠습니다. 손에서 안 내려오죠? 그러니까 나오고 싶은 거예요. 나오고 싶어요. 세레만, 그러니까 말레이시아 닭인데 한 1년에 알을 한 70개에서 100개 정도 낳는다고 하죠. 또 올랐어요. 네, 또 찍어서 보여드리도록 하겠습니다. 안녕하세요.